날씨가 흐린 관계로 일출이 잘 안보입니다. 그래도 오늘 아침 일출이 떠오르고 있습니다. 굵은 태양이 구름 사이로 올라오고 있네요. 태양은 구름에 가려서 안보이지만 붉은 테두리가 보입니다. 날씨는 흐려서 잘 안보이지만 오 지고보세요. 태양이 구름 속에 가려있죠? 둥근 모양이 보이고 있습니다. 또 나름대로 괜찮네요. 맑은 날 태양이 떠오르는 모습도 멋있지만 이렇게 흐려서 구름 실루엣에 가려져 있는 태양의 모습도 나름 운치가 있고 멋있습니다. 오늘 아침 일출 구름 속에 가려져 있는 태양 그래도 이렇게 태양의 모습이 못 보이기 시작하네요. 오늘은 동영상으로 안찍으려다가 또 나름대로 구름 속에 가려져 있는 태양이 또 멋져 보이네요. 그래서 잠시 동영상으로 찍고 있습니다. 햇님이 구름 위로 올라오네요. 흐흐흐음 짤란하게 비치진 않지만 그래도 아침 태양을 볼 수 있어서 오! 새도 한 마리나 하나 주네요. 고맙다 새들아 흐흐흐 네, 오늘 아침 구름 속해 일출 멋있게 잡아봤습니다. 구름 속에 있으니까 태양이 여기 둥근 모양이 잘 보이네요 여러분 이 아침 일출을 보시고 멋있게 하루를 출발하시기 바랍니다 그리고 좀 더 아프지 마시고 행복한 하루 되시기 바래요 음 구름 속에 태양이 둥글게 보입니다 황금 태양입니다 네 어우 또 흐린 날 저렇게 태양이 뜨니까 또 나름 멋있네요 네 이쪽에 제가 항상 비치는 골프 연습장 수영장 헬스장 있는 곳과 동쪽 하늘에 이렇게 지금 태양이 뜨고 있습니다 네 떠올랐습니다 어떻게 그 태양 있는 쪽만 구름이 이렇게 옅은지 태양이 보이고 있습니다 감사하지요? 자 태양이 떠올랐습니다 오늘 아침 태양의 모습입니다 흐린 구름 속에 태양이 태양이 아리 박힌 듯 흐른 둥근 태양이 보입니다 맑은 날은 태양의 테두리가 잘 안보여요 근데 흐린 날이니까 태양의 테두리가 보이네요